สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอีดีพี่น้อง ตอนนี้ก็มาเปิดคลิปอยู่นาคือเก่าเนาะพี่น้อง มื้อนี้เป็นมื้อที่สองเนาะ น้องอันออกมาหว่างเที่ยงนี่พี่น้อง ออกมาหว่างเพลนี่เนาะ สิมาบานข้าวซอยอีแม่ตอนแลงเอา มื้อเช้านี่ลาวออกมาแต่เช้าพู้นเนาะ ออกมาแต่เช้าพู้นแม่ ออกมากับอีพ่อเนาะ มาบานได้ไฮ่หนึ่ง เขาจะไถสองไฮ่เนาะ ตอนแลงเขาไถอีกจักไฮ่ เดี๋ยวมื้อแลงจังสิหว่านซอยเนาะพี่น้อง มื้อเช้านี้น้องอันบ่ได้ออกมาเลย ออกมาตอนเที่ยง พอดีออกมาก็มาเฮ็ดของกินกินเที่ยงเลยเนาะ กินข้าวเที่ยง ตอนนี้แม่น้องอันกำลังคั่วไก่พี่น้อง มื้อนี้สิต้มไก่เนาะ แม่น้องอันกำลังคั่วไก่ ไก่เอามาแต่ไสแม่ เอามาแต่เฮือน ไก่เฮาแหละ เขาลักแหละ โอ้ ไก่อยู่บ้าน ไก่อีแม่นี่แหละ เขาลักสองตัว เขาลักสองตัว ปีกายนี่แฮงลักเป็น 20 ปลาย ทั้งเป็ดทั้งไก่ เออ ว่าสิซื้อกล้องอันนั้นมาติด เดี๋ยวสิสั่งก่อน หลงเลย ติดบ่อนใดน้อ ติดดอนหลังบ้านเฮาหั่นเนาะ ติดหน้าบ้านหลังบ้านเลย โอ้ ซื้อตัวหนึ่งก็พอแล้ว ตัวละ 1,000 บาทพู้นใด๋ ซาวน้อยซื้อตัวเท่าไหร่เฮ้ย เขาก็ซื้อถืกแท้ เขาซื้อถืกได้ มันเบิ่งบ่ได้ เบิ่ง เบิ่งผ่านโทรศัพท์บ่ได้ คือจังว่าเชื่อมเข้าโทรศัพท์นำ ตัวละ 300,000 ปลายบ่ ตัวละ 500 อย่างน้อยก็ตัวเป็นพันพู้นแหละ มันจังดี เชื่อมโทรศัพท์กล้องวงจรปิดนี่พี่น้อง เดี๋ยวให้อีแม่คั่วอันนี้ก่อนเนาะพี่น้อง คั่วไก่ก่อนเนาะ สบายดีเด้อแม่ สบายดีพี่น้อง คั่วไก่ บ่อนคั่วไก่ก็ลำบากแหน่เด้อพี่น้อง อยู่นา อยู่นาเนาะ เอาไปออกมาประจำ มื้อนี้บ๊อบบี้ก็ออกมาพี่น้อง บ๊อบบี้เดินทางมาแต่ไทยฮอดหว่างมื้อวานนี่ วานตอนแลง อันนี้หม้อพี่น้อง โอ้ ฟดแฮงอะดิ สิเอาข่าลง ข่ากับตะไคร้ลง เกลือใส่หรอบ่ เกลือ เกลือ ใส่แล้วบ่ บ่ได้เอาใบมะขามมาใส่เนาะ ปลาพอดีเต็มหม้อ น้องเล่นอยู่ไสอันมา อยู่เฮือน ข้อยชวนมานาน้ำ แหน่เบิ่งอีแม่ ด้านนี้เลยค่ะ ส้มอยู่เว้ยเนาะ เอาใบมะขามมาใส่ เปิดเลย มะขามหลายอยู่นะ เพราะว่าปิดมันสิขาว ชิมเบิ่งก่อน พอดีเต็มหม้อพี่น้อง เดี๋ยวถ้าหม้อฟด เดี๋ยวถ้าบ๊อบบี้มา ถ้าเบิ่งเฮ็ดบ๊อบบี้เลย ป้าพี่น้อง ตอนนี้หม้อเฮาฟด เดี๋ยวปรุงเลย ใส่เกลือ ใส่รสดีลงไป โอ้ย เสียดายเด้อ เหลือหมากอันกับมื้อน้อยเขาเอากินเนาะ บ๊อบบี้มาแต่หาเห็ดพี่น้อง สบายดี บ๊อบบี้มาแต่ไทยเนาะ ฮอดแลงวานนี่พี่น้อง ก็เลยบ่ได้ไปเอาซ้ำ เพราะว่าคาหว่านข้าวมื้อวานนี่ เดี๋ยวมาเบิ่งเห็ดบ๊อบบี้ก่อน มาได้บ่พอมื้อก็มาหาเห็ดอยู่พี่น้อง ป้าได้เห็ดอันนั้น เห็ดเผาะเสย ซื้อแกงใส่ แต่มันหากเป็นเห็ดเผาะฝาย มันบ่ได้ แม่นบ่ แก่ได้นี่ อันอ่อน คันมันใหม่หั่นก็พอกินอยู่เผาะฝายกะ แต่มันหาก เผาะฝาย แต่มันหากสิบ่แบบหยำ บ่ เอ้า บ่คือเห็ดเผาะหนังหั่นนะ เห็ดเผาะอันนี้ มันสินิ่มๆ เนาะ อันนี้เห็ดเผาะฝายบ่ เอ้า มันบ่คือเห็ดเผาะหนัง เห็ดเผาะหนังมันยังว่าแตกเปาะๆ เออ เห็ดเผาะอันนี้มันก็บ่คือเห็ดเผาะนะ แกงหน่อไม้มื้อแลงพี่น้องเอ้ย มื้ออาจสิหาหน่อไม้มานะ ไกลๆ หน่อไม้ขี้ดอกขี้ได้แน่มาปานนั้น ยังปอกว่าหาบ่มี อยู่ไส หน่อไม้อีหยังนะ ปานนั้นบ่มี มันบ่หลายคือปีที่แล้ว บ่ทันได้ ปีที่แล้ว ถ้าเป็นหลายเป็นหลาย ปีที่แล้วหน่อไม้หลายหลาย นี่ บัดสิมื้ออาจจะสิไปหาอยู่ห้อง อยู่หนองเบน เคยไปบ่หนองเบน บ่จัก หนองหยังก็บ่ จัก มันก็รู้เนาะ ผู้ย่างคือเจ้าผู้หนองเบน เอา เออ ย่างไป ว่านี่เอา ถ้ามันได้ก็อยู่นี่ หนองเบนย่างไปผู้แลแถวทางอันนั้นหั่น หัวผู้ เออ ทางหัวผู้ เคยไปอยู่ หนองเบน สิไปพุ่นแล้ว มาพี่น้อง ตอนนี้หม้อของเฮาก็ฟดจนพอปรุงเลยเนาะ มื้อหน้า บ่กินข้าวก่อนบ่ บ่กินข้าวก่อนบ่ครับ กินข้าวกับพี่เทศแหละ ต้มไก่ บ่มีอันนั้นใส่ผักหอม นี่ดิ เอาใส่ดีล่ะ เอ้ย ปลาไว้ใส่เห็ดแจ่ว นั่น บ่ได้กินต้มไก่เฮิงเลย ต้มไก่อยู่นะ บ่มีจองเนาะ บ่มีจอง บ่วงตักแล้วก็เถาะเอาโลด พ่อเลือกมาแล้วว่าไงวะ น้องโอ๊ต เอ้า สิตักเอาสอง ตักสองถ้วยบ่ ตักสองถ้วยเลย กินหลายคน ฮ้อนเว้ย เหมือนจักเป็นหยัง เป็นนำดังไฟเด้อ มันฮ้อน โอ้ย เบิดแต่เสียจัง มอดไฟไว้เนาะ ข้อยว่า บ่ฮ้อนปานใด ขี้คร้านติด บ่มอดก็เฮ็ดให้มันห่วยลงกว่าเก่าหั่นนะ ความหมายแบบบ่ให้มันฮ้อนนั่น เฮาบ่ได้เฮ็ดหยัง แบ่งให้เขาก่อน ไปเถอะ แบ่งให้เขาก่อน เออ แบ่งให้เราเด้อ บอกก่อน ต้องอันนี้แหละ ไปพี่น้อง เดี๋ยวเฮาตักก่อนเนาะ เดี๋ยวก็สิเตรียมกินข้าว มาเด้อพี่น้อง กินข้าวเนาะ กินข้าวก็จะนอน ข้อยตื่นเช้ามาข้อยทันได้กินข้าวซ้ำนี่ เส้นก็คือกระเพาะเลย มันก็คือเสื้อมัน อันนี้พอฝายมันออกเลยจนหอดผม จนเบิดฝน มีหยังหลัง นี่แต่เขาปลูกเฮ็ดอย่างอื่น เฮ็ดหนองก็เขาปลูก ว่าเฮ็ดพอฝายเนี่ย ตามโลกเรา แล้วเขาไปหามาใช้คือหลายจ้ะ เฮ็ดพอฝาย ไก่ ตั้งแต่ คือพอ เอ้ย เอาคุมาเลย มึงคุมา หลาย เออ ตะกี้มีหมู่เด้เนาะ ต้นกากตู อยู่เมืองสกุมา พี่น้อง ตอนนี้ก็หลังจากกินข้าวเที่ยงแล้วเนาะ ตอนแลงๆ พี่น้อง ประมาณ 4 โมงแล้วนี่ เดี๋ยวสิลงไปบ้านเขาเนาะพี่น้อง ไปเบิ่งอีแม่บ้านเขาแล้วก็สิบ้านซอยลาวไฮ่หนึ่งเนาะพี่น้อง เดี๋ยวสิพามาเบิ่งเรื่องนี้ก่อนซะ เรื่องเฮาบ้านหวังมื้อวานนี้เนาะ บ้านเบิ่งมื้อวานนี้ แล้วก็มื้อเช้านี้ลาวหว่านอีก ของอันหั่นมาตอนเพล ออกมาตอนเพล เลยบ่ได้บ้านซอยลาวพี่น้อง เดี๋ยวสิให้เบิ่ง นี่พี่น้อง ไฮ่นี่เฮาบ้านนี่เนาะ กับไฮ่นี่ สองไฮ่ เป่งน้ำออกหมด มันก็ บ่อนมันออกบ่อยากเบิดก็มีพี่น้อง น้ำนี่ นี่เด้ ไฮ่นี่สงสัยบ้านมื้อเช้านี่เด้อ นี่ไฮ่หนึ่งเนาะ แล้วก็ไฮ่ทางหน้าอีก โอ้ น้องอันได้นี่บ้าน บ้านที่ขนาด ถ้าเบิ่งมันเกิดพี่น้อง มันสิถี่หรือห่าง อันนี้ กับไฮ่เบื้องนี่ น้องอันบ่ได้บ้าน เป็นห่างๆ ตัวใดค่อยบ้านนาทีพี่น้องเอ้ย นี่เด้ กะอีกไฮ่ บ้านไปหั่นแหละพี่น้อง ดีกว่าเฮาบ่ได้เฮ็ดเนาะ คันเฮาดำมันกะ เพื่อสิแล้วหั้นนะ น้ำมันกะหลายเติบเด้นี่ เป็นเท่าใดไฮ่ คันสิดำมันกะคือสิเฮิงพี่น้อง ย้านเป็นเดือนหัวจากคำว่าจางนี่ ดำเอง จะคนดำนาสาเนาะ คันจ้างกะบ่คุ้มค่าจ้างอีก เพราะว่าเดี๋ยวนี้เขาจะจ้างมื้อละเท่าใด น่าจะมื้อละ 200,000 กว่า เพราะว่าวันละ 200 เด้ แต่ก่อนพี่น้อง 200 มันกะ แต่ก่อนมัน 120,000 บัดนี้ 100 มันกะ 60 เออ น่าจะ 120,000 100 60 150,000 พี่น้อง ประมาณนี้แหละ วันละ 200 200 กว่า โอ้ ไฮ่นี่ยาวเนาะ ยาวกว่าไฮ่ ใหญ่กว่าไฮ่ที่เฮาบ้านแต่ละเทื่อ อ้าว ลืมเอาน้ำเย็นลงมา โอ้ ข้อยสร้างมันสิแนมบ่เห็นหอยหยังอีกเด้ มันมีน้ำ สิกาเข้าบ่ถืก มันบ่เห็นเม็ดเข้าอีก เอาต้นไม้ไว้ สุดแต่ได้นี่นะเฮานี่ เอาต้นไม้อันนี้ไว้เด้อ สุดแต่บ่วะ สุดแต่เนาะ ไฮ่เทิงๆ แม่นบ่ แม่นเนาะ แม่น เออ แม่นเนาะ ลืม คิดว่าบ่แม่นนาตัวเอง อันนี้ก็มาข้างหลังแม่น จำว่ามือถึงหั่นนะ มาข้างหลัง บ้านไปจังซี่ มันจังบ่ยาวแฮง อันก็ไม้ไว้จังซี่เด้อ จังสิได้แนมเห็น เดี๋ยวแม่สิแนมเห็น แม่สิแนมเบิ่ง เวลาเฮาลง งานลงส่ำเกือบพอ มาพี่น้อง เดี๋ยวเฮาสิลงบาด โอ้ หนาวโพดเลย เห็นนะบ่อนนั้นนะ บ่อน อันนี้แม่ลูก อันนี้ค่ะ นี่บ่ห้อยแม่ไม้ไว้ บอกว่าเห็นอยู่ ว่าเวลาบ้านเขาลงไป เขาเห็นอยู่มัน มันบ่ฮู้ว่ามันสิหา พี่น้อง ตอนนี้ก็ได้เครื่องให้พี่น้อง เดี๋ยวเราสิบานไปทีละ บานแล้วแหละเนาะ บานให้นี่แล้วแหละ อีแม่บานกับน้องอัน ได้กะปู เออ ได้กะปูนะ สะออนนะ ไป เมือบัดนี้พี่น้องนี่ แล้วไป ให้หนึ่ง ให้ใหญ่ เบิ่งของเขาหันบานบ่อยากถี่ปานใดนะเพื่อน แต่ของเฮาบานถี่ถี่ น้องอันแต่บานถี่ จะว่าเกิดเป็นอันนั้นได้บ่จัก เกิดเป็นจุ่มๆ ได้บ่จักพี่น้อง แต่ว่าของเขาเขาก็ยังอันนั้นอยู่ เขาก็ยังบานสามหั้นนะ มันห่างหลายของเขา ของเฮานี่เพื่อตัวเกิดตัวบ่เกิดนี่พอดีหั้นนะ คันมันบ่พอดีก็อันนั้นเอาเนาะ สามเอา ไปพี่น้อง เดี๋ยวเฮาสิเมือบัดนี้ เมือก่อน เดินทางเมือบ้าน เดี๋ยวสิพาพี่น้องไปเบิ่งปลา ปลาอยู่อัน อยู่กับคุหั่น แม่น้องอันซื้อกับอันนั้นเนาะ กับไอ้เลิศ ลาวไถนาเนี่ย ลาวไถนาแล้วลาวได้ปลาขี้ขาด อยู่นาลาวพุ้นล่ะ หลายๆ มันหนึ่งพี่น้อง ซื้อก็ละเท่าใดเกาะ 50 50 พัน เกือบร้อยหนึ่ง ร้อยหนึ่ง 60 ประมาณ 80 บาท พี่น้อง ปลา อยากใส่เบ็ดเด้ แต่บ่มีเบ็ดเนาะ จะซื้อเบ็ดเอาบ่ 50 พันเด้นี่ จะใส่ถุงบ่ จะใส่ถุงบ่ ปลานี่ จะไปใส่ละฮะ ไปบ้านเขา ไป พี่น้อง บัดนี้เฮาก็สิได้เดินทางเมือแล้วแหละ เดินทางกลับเนาะ เอาปลาเอาหยังเมือ เอาของก่อน เตรียมของก่อน ไฮ่ห้วยเนาะพี่น้อง ไฮ่นี่ เขาเฮาเหลือ เฮาเลยมาไถไฮ่นี่อีก ทีแรกเฮาว่าสิบ่ได้หว่านไฮ่นี่ ของเฮาเหลือหลาย ไป เดี๋ยวเฮาสิมาจ่ายเงินค่าไถนา ให้กำลังใจจอนนี่เนาะ ไถนากับเขาเลย ให้เพิ่นไปแบ่งกันเอง จังใดแนวใดเพิ่นซอยกันสองคนส่ำใด เฮาบ่จักนำ ว่าเฮาออกมาเฮาก็มาบ้านเนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เป็นจำนวนเงิน 700,000 ประมาณ 1,100 กว่าบาท พี่น้อง 1,100 กว่าบาท ค่าไถนา เขาก็สิเอาไปแบ่งกันเอง ไป เดี๋ยวเฮาสิเมือเลย ใส่กระปูจ้ะวะ หรือว่าจะให้ถือปูแม่เมือนำบ่เนาะ แม่เมือค่ำ บ่ ถือโดด อิหยังกระปูปลาแล้วบ่นี่ กระปูปลา เมือปลามาให้นี่ ยังสิหว่านไฮ่นี่อีกได้นี่พี่น้อง มื้อนี้ฮะ เดี๋ยวน้องอันสิเมือก่อนเนาะ เอามื้ออื่นเฮาค่ะ ไปพี่น้อง แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเด้อเนาะ ขอบคุณขอบใจ FC เบิดสุขุทุกคนพี่น้องที่เข้ามาติดตามรับชมน้องอันจนจบคลิป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง ฝนก็สิตกเบิ่งติเบื้องนะปุ๊ ปูน ปูนนะ ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย